హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రావణి వ్లాగ్స్. ఈరోజు మనం తులసాకు కషాయం చూపిస్తున్నానండి. ముందుగా తులసాకు కోసుకుందాము. ఈ శీతాకాలం వచ్చింది కదండి, చిన్నపిల్లలకి దగ్గు జలుబు ఎక్కువగా చేస్తూ ఉండిద్ది. అది ఎలా తగ్గాలనే రెమెడీ నేను చూపిస్తున్నాను. తులసాకుని కోసుకొచ్చుకున్నాం కదండి, నీళ్ళలో వేసి శుభ్రం కడుక్కుందాము. తులసాకు వల్ల చాలా లాభాలు ఉన్నాయండి. చిన్నపిల్లలకి తొందరగా జలుబు తగ్గిపోద్ది 2-3 రోజుల్లోనే. శుభ్రం కడుక్కుందాం. ఇలా శుభ్రం కడుక్కుని తులసాకుని గిన్నెలో వేసుకుందామండి. మరిగించాలి నీళ్ళలో వేసి. తొందరగా జలుబు తగ్గిపోద్ది. దీంట్లోనే 3 లవంగాలు, దాల్చిన చెక్క అండి. ఒక గ్లాసు నీళ్ళు పోసుకుందాం. వాటర్ పోసుకుందాం. స్టవ్ వెలిగించుకొని పొయ్యి మీద పెట్టేసుకుందాం. ఒక 5 నిమిషాలు మరిగితే సరిపోద్ది. మరీ వేడి కాకుండా చల్లారిన తర్వాత ఇవ్వండి పిల్లలకి. మరుగుతుందండి కషాయం. చూడండి, కలర్ మారిపోయింది ఇంతలోకి మనకి. ఇంకొక 2-3 నిమిషాలు ఉంటే అయిపోద్దండి. బాగా మరుగుతుందండి. స్మెల్ మాత్రం అదిరిపోతుంది. కమ్మటి వాసన వస్తుంది తులసాకుది స్మెల్. ఇంకా 1 నిమిషంలో అయిపోద్ది. కషాయం మరిగిపోయిందండి. తులసాకు కషాయం కమ్మటి వాసన వస్తుంది. మీరు కూడా ఇంట్లో పిల్లలకి ఇలా ఇవ్వండి. 5 రోజుల్లో తగ్గిపోద్ది. స్టవ్ ఆఫ్ చేస్తున్నాను. గ్లాస్లో తీసుకుందాం. ఇలా తయారు చేసుకున్న కషాయాన్ని పిల్లలకి రోజుకొక గ్లాసు ఇవ్వచ్చండి. తొందరగా తగ్గాలనుకుంటే పొద్దున్నే సాయంత్రం కూడా ఇవ్వచ్చు. కషాయాన్ని తొందరగా తగ్గిపోద్ది. శీతాకాలం కదండి, ఇది ఈ కషాయాన్ని ఇస్తూ ఉండండి. జలుబు దగ్గు కూడా తగ్గిపోద్దండి. పెద్దవాళ్ళు కూడా తాగొచ్చు, తగ్గిపోద్ది. మీరు కూడా ఇంట్లో ట్రై చేయండి. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, ప్లీజ్ సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.